कैसा मुसलमान हो तुम, कैसा मुसलमान বিজাতীয় উৎসব পালন করে হারাচ্ছ ঈমান। कैसा मुसलमान हो तुम, कैसा मुसलमान বিজাতীয় উৎসব পালন করে হারাচ্ছ ঈমান। झूठे मुसलमान हो तुम, झूठे मुसलमान তোমার খালেক আল্লাহ তাআলার মানো না বিধান। झूठे मुसलमान हो तुम, झूठे मुसलमान তোমার খালেক আল্লাহ তাআলার মানো না বিধান। कैसा मुसलमान हो तुम, कैसा मुसलमान বিজাতীয় উৎসব পালন করে হারাচ্ছ ঈমান। कैसा मुसलमान हो तुम, कैसा मुसलमान বিজাতীয় উৎসব পালন করে হারাচ্ছ ঈমান। बहुत नाफरमान हो तुम, बहुत नाफरमान कुरान हादिस বাদ দিয়ে ধরছো কুফরি স্লোগান। बहुत नाफरमान हो तुम, बहुत नाफरमान कुरान हादिस বাদ দিয়ে ধরছো কুফরি স্লোগান। कैसा मुसलमान हो तुम, कैसा मुसलमान বিজাতীয় উৎসব পালন করে হারাচ্ছ ঈমান।